যাইতাম তে? হি? একটা জিনিস বুঝি না, তোমারে বিয়া করছি না? করছো। তে আবার বিশ্বাস করো না তুমি? তোমারে আমি বিশ্বাস করতাম না কেনে? ইটা কিতা জিকাও, হি? তোমারে যদি আমি বিশ্বাস না করতাম, আমি আমার ঘরর অবাধ্য অইয়া আমি তোমারে বিয়া করলাম না নি? সবার আমি মত বদল অইছে না। আমি আমার নিজর ইচ্ছায় বিয়া করি আইছি তোমার লগে। বিশ্বাস আমি তোমারে কিলা করলাম না, হি? আর কিতা? রাস্তাঘাটে সিগারেট খাইরায়? আর কত সময়, হি? আটতে আটতে আমার পাও বেদনা করের, খালি কইরা যাইমুগি, যাইমুগি, আইছি, আইছি। কথা শেষ অর না নি। আমি তোমারে কিছু মাতাইয়ার গো। এই। কিতা অইছে? তোমার সমস্যা কিতা? আমার সমস্যা কিতা মানে? তুমি ডরাইরায়, এতে কিতা কররায়, কিতা না। মানষে কিতা কইবো? মানষে কইবো জোর করি নু আর বেটি আমি বাগাইয়া নিলাম কি? আমি তো এমনে এমনে ডরাইরাম নি। কোন সময় থাকি খালি কইরা যে আইছি, আইছি, পথ তো শেষ নাই। আটতে আটতে আমার পাও বেদনা করের। আমার তোমারে কিন্তু সন্দেহ লাগের এখন। কিতা? না মানে কইরাম, আর কতখান যাইতাম, কওতে আর কতখান বাকি রইছে, গাড়ি একটাও লইলায় না। আমারে সন্দেহ লাগে? সন্দেহ যখন লাগে, তে আইলে না আমার লগে। কারণ কিতা? যার আত ধরি আইছো সারা জীবন যার লগে কাটাইতে, তারে সন্দেহ লাগে প্রথম শুরুতে কইলে। ইয়া আল্লাহ, তুমি রাগ কররায় কেনে গো? আমি তো হি মাইন্ডে কইছি না, আমি তোমারে বিশ্বাস করি আইছি। তুমি তো আমারে একটা বাড়িত নিয়া তুলতায়, কই? বাড়িত তো অতবিল থাকি তুলরায় না, কনে পানর দোকানো, কনে চার দোকানো, রাস্তায় রাস্তায়। আমার বাদ লাগের ইলা। বারে পাগল অই গেছো। আইছি তো, অত কান্দা। আর কত সময়? কোন সময় থাকি তো খালি কইরা আইছি, আইছি, পথ তো আর শেষ অর না। এর বাদে তোমারে আমি কতটা প্রশ্ন করলাম, একটা আনসারও তুমি আমারে দিরায় না। তোমার ফ্যামিলিত কে কে আছইন, মা বাবা আছইন নি, ভাই বোন কয়জন, কিচ্ছু আমারে কইরায় না। তোমারে বিয়া করি আমি ভুল করছি, ও চিন্তা করলাম। কতখান পড়ছো তুমি? কতখান পড়ছো? লেখাপড়া কতখান পড়ছো? কেনে? অখন আমার লেখাপড়াত গেলায় নি কিতা লাগি? আমার লেখাপড়া দরকার নাই, আমি যে ব্যবসা করি, এগুলোর লগে তোমার লেখাপড়া যায় না, না জানলেও অইবো। একবারে তুমি বক্কাস থাকলে অইবো, সমস্যা নাই। ব্যবসা মানে? কিতার ব্যবসা? ও বাবা রে, আইছো, আরেক ঘরো নিয়া তুলি, ঘরো নিয়া তুলি, সবর লগে পরিচয় অই, এরপরে না মাত কথা। আল্লাহ। আরে দেখো, তোমার মাত কথা কিন্তু আমার ভালা লাগের না, সন্দেহ লাগের। মাথাত কাপড় দাও, নয়া বউ। আজকের দিন কাপড় দাও অন্তত পক্ষে, আজকে তো বিশেষ একটা দিন। এরপরে দরকার অয় কাপড় খুলিয়া নাচো, ফিন্দা নাচো, কোনো সমস্যা না, আমার কোনো সমস্যা নাই। ইটা তুমি কিতা মাতরায়? ঘরর ভিতরে, বারার কথা কইরাম না তো। সিগারেট খাওয়ার অভ্যাস আছে নি? খাইতে পারো, সমস্যা নাই, জামাই বউ তো, ফ্রি মাইন্ড। ছি, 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 ছি। ইটা তুমি কিতা মাতরায়? আমারে জিকাইরায় আমি সিগারেট খাইতাম নি? বুঝলাম না, তোমার দেখি মাত কথা পাল্টি গেছে। আগে তুমি এক লাইনে মাতছো, এখন মাতরায় আরেক লাইনে। কেনে, তোমার কোনো সমস্যা অইছে নি? আমারে কও, কিতা অইছে তোমার? জামাই বাড়ি আইবার আগে আরো কিতা? কিতা মাতরায় ইটা? আমি সিগারেট খাইতাম কইরায় নি তুমি? কইন্যা বেটি অইয়া অত জোরে জোরে মাতরায়, ইখান করতে পারায়। আর সিগারেট খাইলে সমস্যা কিতা? আও, আও। না, আমি যাইতাম না। আমি বেয়াদবি পছন্দ কিতা, কিতা? এরে! ইয়া মাবুদ, মরার ঘুম ঘুমান নিবে তোমার বড় আফা। বুঝছো? এ শালা! এই! এই, তোমার গাধি, উঠিস না। তোমার ছোট আফা। বও, বও, বও। আসসালামু আলাইকুম। কোনো চিন্তা নাই, রিল্যাক্স, রিল্যাক্স। দুধ কিতা আনছো? তরকারি, মাছ তরকারি। আর একটা ডিম আছে। ডিম ভুনা না নি? ভাত গরম নি? ও, গরম। তাহলে একটু তরকারি নি। দেখ, খাওয়া দাওয়া বাদে পরিস্থিতি পর্ব শেষ অইব, বুঝছো? খবরদার কইলাম, কোনো ধরনর এগুর লগে আসল কথা, মেইন কথা, কু কথা, এই কথা, সেই কথা, কোনো ধরনর মাত কথা অইতো না। কিতা কইছি? আসল কথা, মেইন কথা, কোনো ধরনর মাত কথা অইতো না। মাত কথা অইতো না। আমি যেবায় যাইমু, ওবায় লাইনে লাইনে হা হু, যেন হা জাগাত হা কইবায়, না জাগাত না কইবায়। আর যে জিনিস হাও কইতায় বুঝরায় না কিচ্ছু, নাও কইতায় কিচ্ছু বুঝরায় না, এই জায়গা স্টপ, কিচ্ছু মাতার দরকার নাই, ঠিক আছে? জি, আচ্ছা। সুন্দর নি? জি, আমার থাকি অনেক গুণ সুন্দর। ও, গুণ? ভিতরে গুণ আছে কি আছে না, এগুলো তো বুঝলাম না। কাজল আমাইয়া, এরপরে না বুঝতাম গুণ আছে কি আছে না, বুঝছো? এই, কষ্ট অইছে নি? আমার কাছে আও। আমার কাছে আও। ইলা কইলে তো অইতো না। জবান ফুটাইতে অইব। হুম? কষ্ট পাইছো নি? জি না। ঠিক আছে, কষ্ট না পাইলে ভালা। তুমি ভাত রেডি করো। হুম? তাহলে খাওয়া দাওয়া শেষ করি। হুম? জি। হায় রে হায়, এক দোকানদারি কররা। এই পরগনার মাঝে মনে কয় একমাত্র গরিব দোকানদার আমি। আর হকলর দোকানো বা শুনা মালে একবারে টাল মারা। আর আমার দোকানো মাল ছাপানা নাই। কিলা মালও হারাই। চাইরোবায় কিস্তি মিস্তি তুলিয়া ভরি দিছি। জানি না কোনদিন আমার দুর্গতি চাই। ইনো বইয়া কার লগে আমি মাতি? এত তো গিয়া দোকান খুলিয়া বইলে যাও বেশি বেচলাম। এ রে, কই গেলায়? ও, আমি যাইতাম গি, দোকানো যাইতাম গি। বুঝছো নি? আমি একলা একলা গুনগুনি গুনগুনি করো, কার লগে মাতরায়? না, একলা একলা গুনগুনি করি। আমার যে কপাল, আমার যে ভাইগ্য, ওটা চিন্তা করি। আমার কান্দার যে আশপাশে আরো দোকানদার অকল আছে, তারার দোকানো মাল সামানর অভাব, কাস্টমারর অভাব। আর আমি দোকান এখান লইয়া বইছি না। ওই যে তো গেন গেনি মাত না। অখন কিস্তি অইলে এক তিল বাদে আইবো, কিস্তির টেকাগুন দিয়া যাও। হেতুকু বারবার কইছলাম, ফুয়ারে বিদেশ পাঠাইও না, পাঠাইও না, পাঠাইয়া কিতা করলায়? কিতা লাভ? ওই, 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 আজকে তো কিস্তির ডেট, না নি? অয়। কিস্তি উলি বেটা কিবা নাইও। আইও না নি? হায় রে বাবা, হকল বায় না নি হাইঞ্জাইয়া থইছি না নি, আমারও মাথায় কাম করে না, বুঝছো? এখন চিন্তা করি দেখলাম যে ফুয়াটারে বিদেশ পাঠাইলে মনে হয় ফ্যামিলি থুড়া আয় উন্নতি। ও বাবা, তাইন গেছইন, তে আইজ মাস 1.5 মাস অই যা, তাইন কামও পাইরা না, কামও লাগতা না। অখন তাইন কামও লাগবা কুনদিন, আর আমি কিস্তির ঋণ মারবো। 2000 টেকা লগে লইয়া বার অইছলাম, রওয়ানা অইছলাম। 2000 কত টেকা, অনো মনে হয় আরো বাংতি কত আছে। ওই, অগুন লইয়া বার অইছলাম, কই যে যাইমুনে বাজারো। গিয়া থুড়া টুন টুকরা মাল আনমুনে, কোনো কান্দার দোকানো কান্দার স্কুল নাই। ফুরুতা ফুরুতায় ওটা আইয়া চানাচুর পরে কিস্তি না দিয়া মাল দোকানো তোলার কোনো দরকার নাই। ইয়া ঘর দুয়ার ভাঙ্গিলিবো অফিসারে। না, দোকান থেকে বন্ধ করিলিমু। দোকান বন্ধ করিলিমু, তুমি তোমার কিস্তি উলিরে 2000 টেকা দিলে। ও, যাও। বুঝছো? তুমি তোমার কিস্তি উলিরে বুঝ দিও, আমি দোকান ইখান বন্ধ করিলিমু। এছাড়া আমার আর কোনটা নাই। রুজো কাম টাম করুম, মানষে বাড়ি করবে। ওখানউ বালা আমার মনে হয়। ওই, এছাড়া কোনটা? কোন যে নাই, কিতা দি ব্যবসা করতা? ওই। কোনো পথ আছে নি? কোনো পথ নাই। তে রুজোর কাম করলে বিয়ালে মনে করো 1800 টেকা পাইবায়। আচ্ছা, রুজো কামো যাই আর দোকানদারি করি, করমুনি। অখন তুমি ঘরো যাও, বুঝছো? আর কিস্তি উলি বেটা আইলে কইও, বুলে রে বাবা, যদি এখন সাপ্তা দিতামও পারি না, তে তুরা মায়ার নজরে দেখ রে বাবা, আমরা তো পেটে ভাঙ্গিয়া খাইছি না তোর টেকা। আমরা তো আমরার ফুয়ারে বিদেশ পাঠাইছি, আমরার ফুয়া গুতা কামো লাগলেউ তুমরা টেকাগুন দিলাই, বুঝছো? আমরা একটা বেশেবর মাঝে আছি, অখান থাকি একটু বুঝাইয়া মাতিও বেটার লগে। এরে হুনো, অত নান্দি বিন্দি মাত না। কিস্তিআলা বেটাইন্তে ইতা মানে না। কিস্তিআলা বেটাইন্তে আইয়া কইবো টেকা দেও, দিতে না পারলে কইবো ঘরো লাশ থাকলেও আমার টেকা আগে দেও গো মাই। ইগু অইছে গি তার নিয়ম। ইয়া মা গো, আমি যেমন মাত শুরু করছি এক এফএম রেডিওর লগে, আর ইতা যেমন তোমার, আমার কাছে লাগে ইতা জান নাই। ইতা? আমার হউরর মনে হয় বিয়া আর এক কথা না। হ্যাঁ? আমার হউরর বিয়া মনে হয় আর এক কথা না, আর কিস্তি উলি বেটা অইন মনে হয় তোমার হাতনর ঘরর ভাই। আমার কাছে যত সম্ভব। আর নাইলে তুমি অত পক্ষ দিয়া গো বাতাসা বানু মাতলায় না নি। কিস্তি উলি বেটাই তোর পক্ষ দিয়া মাত। তুমি বুঝবা কিলা? আমি যে জামাই, আমারে যে সিলিয়ার খাওয়াই নি ডাকি তাই নিয়া। আমার পকেটো 10 টেকি এখান একটা লুট নাই। 10 টেকি একটা লুট নাই, আমি যে খাইয়া বাঁচতাম পারলাম। ঠিক মতো চাউল আনতাম পারলাম। আমার লাগি তো তোমার এক জারা দুঃখ লাগে। তুমি ইটা কইরা কিতা কিস্তি উলি বেটাইন্তে ছাড় দেয় না, ডিসকাউন্ট দেয় না। ইটা মানুষ নায়। আচ্ছা, একটা কথা কও চাই। কিস্তি কিতা তুমি তুলছিলায় গিয়া না আমি গিয়া তুলছিলাম? বেটিন্তরে দেয় না বেটাইন্তরে দেয়, অখান কও চাই। আমার ভুল তো অটা। কোনটা? সবচেয়ে বড় ভুল আমি দুনিয়াত করছি, তুমারে দি কিস্তি তুলাই। আমারে দি না তুলাইলে তুমারে জীবনেও দিল না অনে কিস্তি। এরে কথা, তুমার মুখখান বন্ধ করো। প্লিজ, তুমার আল্লার দোয়াই মুখখান বন্ধ করো। আমি কিস্তি তুলিয়া ইগু নিয়া কুনানো জুয়া খেলাইছি না, মদ গাঞ্জা খাইছি। ইগু তুমার কামো লাগছে, আমার কামো লাগছে। ফুয়ারে যে বিদেশ পাঠাইছি, ফুয়া ইগু তুমারও আমার না, আমার একলা ফুয়া। অত মাত, অত মাত মাতিও না, আমি দোকানখান খুলা দিতাম, মনে করতো যাইতাম না, ঘরখান থাকি আমি চুপে চুপে চাপে ঘরখান থাকি যাও। এফএম ছাড়লে তো আর তুমি বন্ধ করো না, সব দোষ আমার নানি অখন। জ্বালা নাই যন্ত্রণা, আল্লায় আমারে জ্বালার মাঝে ফালাইছে। ওই এক বিদেশে। খাওয়াত বইলাম তিনজন, দুইজনে খাইলাম। তুমারে আমিও খাওয়াইতাম পারলাম না, তাইও খাওয়াইতে পারলো না। কিতা? আত রোড করি বইতে পারলা, সমস্যা কিতা? সমস্যা কিতা? ভাত খাইলে না আমি? কইয়ার, ওই যে আফা একজন দেখলাম, এইন আপনার কে? তুমার বড় আফা, আমার বউ, পয়লা বউ। বুঝলাম না। মাটির মানুষ, পুরা মাটির মানুষ তো। সে দলিল লাখান নরম, যেবায় নিবায় ওবায় যাইব। তুমারও তাই লাখান অইতে অইব, বুঝছো নি? এই বাড়ি কেন কার? যেহেতু আমি ভাড়া দেই, বর্তমানে তো আমার বাড়ি। আপনে ভাড়া বাড়িত থাকইন নি? আর বিছনা তো ব্যাগ ট্যাগ সানা মাতা, ইতাও তো কিতা ব্যাগ? ইতা এখানো তো অল্প দিন থাকবো, এরপরে না অন্য খানো যাইবো। এর লাগি ইতা তো গুছাইয়া তো আলনা আছে, ইতা গুছাইয়া কি দরকার? কোন সময় ঠেলা পড়বো, যাওয়া লাগবো, ইতা তো জানা। তোমার চিন্তার কোনো কারণ নাই, যেলা যেলা কইমু, ওলা ওলা ইয়ে করবায়, মায়া করিও। বড় আফারে, পয়লা বউরে মায়া করিও, বুঝছো নি? আপনে আমার লগে বেইমানি করছইন, আমারে তো কইলা না আপনার বউ জানি একজন আছে। তোমারে কইছি না মানে? তুমি জিকা করছো নি আমারে? আচ্ছা, তুমি কও, আমারে জিকা করছো নি, তোমার বউ আছে নি আগে? না, আমি তো বিশ্বাস করছি। না, আমি জিকা করছি নি তোমারে? হ্যাঁ? জি না। তুমি জিকা করছো নি আমারে বউ আছে নি? জিকা করলে না আমি কইতাম, তখন তো আমি কইলাম না বউ আছে, তোমার ইচ্ছে অইলে আমার লগে বিয়া বইলে না, না ইচ্ছে অইলে না। শেষ, এখানে জরুরি কিচ্ছু না। বুঝছো? এখানে, আচ্ছা, তুমি আমার বউ, বউ না নি? আজকে পয়লা একটা দিন, একটু পরে আইবো রাইত। তুমি যদি আমারে ডরাও, তো বাক্সা আছে, কি আছে ভাই? পাগল, তুমি পাগল। তুমি আমারে ডরাও নি? আমি তো বুঝি না। আরে বাহ, তুই আমারে ডরাস কিতা লাগি? ও দেখো, হ্যাঁ? তাই ডরে মরি যা, হ্যাঁ? বালা মন্দ জিকা করলাম, আমি যে করাম, ডরাবো না, বও। অত জোরে কুদানি মারলে তো ডরাইবো। না, না, ডর ভাঙতে অইবো। আস্তে আস্তে ডর ভাঙতে অইবো, বুঝছো নি? আরে হুনেন, আপনার কাছে আমার অনুরোধ, আপনে ঘরর বাইরে যাউক্কা। নতুন মানুষ তো, ইতার লাগি ডরাইরা। আমি একটু বুঝাইয়া কই, সবটা ঠিক অই যাইবো। যার আত ধরিয়া বিশ্বাস করিয়া মানুষটা আইছে, তারে যদি বিশ্বাস করে না, তোমারে বিশ্বাস করবো নি, হ্যাঁ? না, না, আমি না কেউরে বিশ্বাস করলাম না। এক মুহূর্ত আমি না থাকতাম চাই না। আমি আমার বাড়িত যাইতাম গি চাই। আমি আমার বাড়িত যাইতাম গি, আমার আম্মা আব্বার এটা চাই। আমি যাইতাম গি না, এক মুহূর্ত আমি থাকতাম না। আমার লগে বেইমানি করছে। এরে, আপনার আল্লাহর দোয়াই, আমারে দিয়াউক্কা। যেন থাকি আনছইন আমারে দিয়াউক্কা, আমি আমার আব্বা আম্মার কাছে যাইতাম। আপনে একটু বুঝাইয়া কউক্কা না। অত বিচিকিৎসা করিয়া বিয়া করলাম, তোরে তোর বাগনা দিয়ে দিলাম। হ্যাঁ? চুপ। আমি যাইতাম গি। বাবা কইছি না আমি সব কথা শোনাতে না। আমরা এখানো ব্যবসা করমু, তিনজনে মিলিয়া ব্যবসা করমু। দরকার অয় তোমার বাপর বাড়ি, তোমার বাপর বাড়ি তো ধন সম্পদর কমতি নাই, টেকা পাঠানি লাগতো না। তাই বাপর বাড়ি পাঠায় মাঝে মাঝে, আমি দেই, তাই না করে আমি দেই, গরিবর তো সমস্যা নাই, ব্যবসা করমু। মজা আছে, ব্যবসা মজা আছে। কিতার ব্যবসা? ব্যবসা হিকিলতে পারলে মজা আছে। ব্যবসা তো সোনার ব্যবসা, গোল্ডর ব্যবসা। ইতা আমি কেনে করতাম? কেনে করতা? ও বাবা, সংসার চালাইতে অইবো না, হ্যাঁ? আপনে রে কিতা মাতরা? আপনে আমারে বিয়া করিয়া আনছইন, কইরা নি আমি সংসার চালাইতাম, আল্লাহ। আমি যাইতাম গি। তো মাইর খাইবার কথা রে। আমি যাইতাম তুই সিরিয়াস, মাইনষে কইবো, নারী ধরিয়া আনি, নারী, আরো আমারে ফাঁসাই দিবা, আরো যাইতাম। তুই যাইতে কোন না? যাইতাম। তুই যাইতে কোন না? চুপ, কোনো লড়াচড়া না, এখানো আইলে কেউ যায় না। আমি বউ অইয়া আইছি না, বউ বানাই আনছি না, স্বামীর মর্যাদা, ভালোবাসা, প্রেম, প্রীতি, সবটা পাইবে। না, না। আমি যাইতাম গি আমার আম্মারে। জানো তো, এখন মারি দিতাম করে। আম্মা। এই, জানে মার, এই, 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 বুড়ি! মরে দাও। ওটা হগুরে তাকিয়া তালা মারি রাখতে যাও। না, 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 আমার আম্মারে ফোন দিতাম, প্লিজ। চুপ, কোনো কথা নাই। চুপ, কোনো কথা নাই। কান্দিও না, এলাখান, এলাখান কান্দিও না। আমার লগে বেইমানি করছে, আমার লাইফটা নষ্ট করে। বইন গো, প্রেম করলায়, আর মা, বাপ, ভাই, বইন সবরে ফালাইয়া থইয়া আইলায়। একটা বার চিন্তা করলায় না যে মানুষটা কিলাখান অইবো, একটু যাচাই বাছাইও করলায় না। আমি যে ভুল করছি, তুমিও সেম ভুল করছো গো বইন। বইন, বইন, তোমার আল্লাহর দোহাই, আমারে একটু সাহায্য করো, আমারে একটু ব্যবস্থা করে দিলো। আমি যাইমু গি, আমি যাইতাম গি, আমার সংসারও দরকার নাই, আমার জামাইরও কোনো দরকার নাই, আমারে একটু ব্যবস্থা করে দাও বইন, একটু সাহায্য করো, আমারে একটু রক্ষা করো। বইন গো, ই জাগাত যখন আইছো, অত সহজে যাইতে পারতায় না। আমিও কত চেষ্টা করছি যাইবার লাগি, কিন্তু পারছি না। আমি নিরুপায়। আমি তোমার কোনো সাহায্যত আইতাম পারলাম না গো বইন। তুমি আমারে মাফ করিয়া দিও। বইন গো, তুমি যেলা থাকরায়, আমি ইলা থাকতে পারতাম না, আমি ইলা থাকতে পারতাম না। আমি যে মানুষটারে বিশ্বাস করি আমার মা বাপরে ছাড়ি আইছি, আইয়া দেখি ও মানুষটা বেইমান, প্রতারক। আমারে যদি ব্যবসা করাইতা না, সম্ভব না। আর আমারে যদি তুমি তাইন আটকাও, যাইতে না দেও, আমি ওভেনর লগে মরি যাইমু, ফাঁস লাগাই মরি যাইমু, তারপর তো আমি ইনো থাকতাম না, ইনো জাহান্নামো আমি থাকতাম না। আরে না বইন, ইতা কইও না। দেখো, তুমি কইরায় তুমি মরি যাইতায়, তুমি মরবায় ঠিক আছে, কিন্তু কেউর কিচ্ছু অইতো না। কুল খালি অইলে তোমার মা বাপের কুল খালি অইবো, তারা তারার বাচ্চারে হারাইবা। ইতা পারে না বইন, ইতা কইও না। আমি মানায় নিছি গি, তুমিও মানায় নাও। কান্দো না। দেখো, আইয়া যদি আবার দেখইন না নে কান্দরা, মারতেও পারইন। না, না, না। আমি জানি না কি ভুলটা হলো। আমি মানুষটারে বিশ্বাস করি আইছলাম। আমি জানতাম না আমারে অত বড় ধোঁকা দিবা তাই। আচ্ছা বইন, আরেকটা জিনিস, তাইন যে কইলা ব্যবসা, কিতার ব্যবসা? বইন গো, তুমি ইতা এমনেও আস্তে আস্তে বুঝবায়। আমিও প্রথম ইতা ব্যবসার মধ্যে জড়াইতাম চাইছি না, পরে গিয়া আমার অভ্যাস অই গেছে। এখন তো আমি পারি, তুমিও তোমারে আস্তে আস্তে মানায় নিতে পারবায়। ইতা লইয়া চিন্তা করিও না বইন। মাথা ঠান্ডা করো। তুমি কে গো মাই? মাই গো, আমরা বড় বিপদো পড়িয়া তোমার কাছে আইছি। বিপদো পড়িয়া আইছো? কিতা বিপদ গো মাই? তুমি কেন, বাড়ি কুনানো? মাই গো, আমরার বাড়ি অইলো বউত দূরে, কইলেও চিনতায় না। তখন আমি কিতা করতাম? মাই গো, অউ অইলো আমার ছোট বইন, তাইর নয়া বিয়া অইছে, তাইর জামাইর কিডনি দুইটা নষ্ট। মেডিকেল আইতে গিয়া যা টেকা পয়সা লইয়া আইছলাম, সব খরচ অই গেছে। ও মাই, আমার কাছে আইছো তো বুঝছি, আমি কিতা করতাম রে পুত? আমিও গরিব মানুষ, তোমার তারে সাহায্য করতে পারতাম না, আমি দোয়া করতাম পারি। আপনার আমরারে সাহায্য করা লাগতো না গো মাই, আমার বইনের দুই গোছা সোনার চুড়ি আছে, ইটা যদি আমি অন্য জাগাত বেচি, আমি কমে বেচতাম পারমু, কিন্তু আমি চাইরাম তোমার কাছে বেচতাম, তুমি গরিব মানুষ, লাভবান অইবায়। দুই গোছা সোনার চুড়ি? ও মাই, দুই গোছা সোনার চুড়ি লওয়ার মতো টেকা তো আমার কাছে নাই। যদি থাকতো তে আমি লইলাম অনে, কারণ তুমি তো বিপদি, আমি হস্তায় পাইলাম অনে। অত গো মাই তুমি বুঝছো, আমি যার কাছেও বেচমু, পানির দরে বেচতাম পারমু। অউ দেখো গো মাই চুড়ি, অউ দেখো। হাছাউ তো গো মাই, সোনার চুড়ি চিকচিকি করের। ইস, আমার কাছে যদি টেকা থাকতো গো মাই, তে আমি হাছাউ লইলাম অনে। ও বেটি মাই, কত টেকা বেচতায়? চাচি, বাজারো তো ইগুন্তর দাম 70-75 হাজার টেকা অইবো। 70-75 হাজার টেকা? না গো মাই, অত টেকা তো রে পুত আমার কাছে নাই। কমে দিলাইমুনে গো মাই। তোমার কাছে কত আছে? আমার কাছে রে পুত মাত্র 2000 টেকা আছে। 2000 টেকা? চাচির কাছে 2000 টেকা আছে, গরিব মানুষ, দিলাই। তানরে যদি দিলাই, পরে তাইন ইগুন বেচিয়া, দেখরায় না নি, তানর ঘর দুয়ার ভাঙ্গা, কাম কাজ করাইতে পারবা। কিতা কইছো? তুমি আমারে অখন 2000 টেকা দি দিলাইবায় নি? জি অয়। হাছা কইরায় নি বেটি? মাই গো, জান থাকি ধন বড় নায়। আমার বইন জামাই যদি দুনিয়াত বাঁচিয়া থাকে, ইতা কত চুড়ি তাইরে বানাইয়া দিতে পারবো। এ বইন, মন খারাপ করিস না, চাচিরে দিলাই। ও চাচি, নেওগি, বিপদর সময় ইগুন বেচিয়া ঘরর কাম কাজ করাইতে পারবা। আচ্ছা, ও রাখো গো মাই, দিলাইছো যখন আমি ঘর থাকি টেকা লই আই, টেকা আইয়া তো দিয়া তোমার নিমু নে। জি। কান্দিস না গো বইন, কান্দিস না। ইতা জামাই যদি ভালা অই যায় না, ইতা খুদুতাও বানাইয়া দিতে পারবা। কিতা করবি আর, মনরে বুঝ দিলা। ও মাই, ও নে রে পুত টেকা। নে গো বইন। ও বেটি, আমি গো মাই তোমার লাগি দোয়া করমু নে। ওই, আমার লাগি দোয়া করা লাগতো না, আমার বইন জামাইর লাগি দোয়া করবা। আচ্ছা গো মাই। যাতে সুস্থ সবল ভাবে বাড়িত আয়। দোয়া করমু। সোনার চুড়ি, আমি জীবনেও সোনার চুড়ি কিনছি না গো মাই। আল্লায় মনে হয় আমার বায় মুখ তুলিয়া চাইছইন। আচ্ছা গো মাই, আচ্ছা, যাও, আমরা যাই। ইয়া আল্লাহ। ও বেটি, ও মাই, ও মা, ও মাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ও মাই, তোমার আমি ঠিক মতো চিনলাম না। তোমার বাড়ি কুনো রে? চাচাজি, একটা বিপদো পড়িয়া আপনার এলাকাত আইছি। বিপদো পড়িয়া? জি। ও মাই, কিতা বিপদ গো? চাচারে কওয়া যাইবো নি, কও চাই। চাচাজি, আমরা দুই বইন, আমরার আম্মা খুব অসুস্থ, তানরে দেখাইবার লাগি মেডিকেলো আনছি। এত দূর থাকি মেডিকেল আনার পথে টেকা পয়সা খরচ অই গেছে, হাতো একটা টেকাও নাই। ইতার লাগি বারইছি, কয়গুনতা যদি বেচতাম পারি, তাইলে আম্মার চিকিৎসাটা করাইতাম পারলাম নে। ও দেখউক্কা। ও বেটি, ইগুন তো চাচা দেখরাম কানর দুল গো। ও মাই, ইগুন তো সোনা গো। কত বেচতায় ইগুন? চাচাজি, আপনার এলাকাত বাইন্যার ঘর আমি পাইরাম না, আচ্ছা। যেগুন নিয়া বেচতাম, হিকানো নিয়া যদি আমি বেচি, তে 10-15 হাজার টেকা পাইমু। ও। কিন্তু আমি চাইরাম, আপনার এলাকাত যদি কেউ কিনিলায়, তে আমি ফটাফট যাইতাম পারলাম, আমার চিকিৎসাটা একটু তাড়াতাড়ি অইলো। বুঝছি, বুঝছি গো মাই। এখন চাচার গেছে যখন আইছো আর কইরা বিপদি, চাচার গেছে তো হিলা টেকা নাই বেটি। চাচা অইলাম গি ঘটক মানুষ, ঘটকালি করি, একটু জুড়া লাগাই। ও চাচার গেছে 1000টা টেকা আছে, দিবায় নি? বুঝছি, 1000 টেকা। ওই, ওই। ও বইন, কিতা করতাম? আম্মার তো চিকিৎসা ইলাখান পড়ি রইছে। ডাক্তার যদি তাড়াতাড়ি না যাইতা তো ডাক্তারে আতও দিত না আম্মারে। বেচিলাই। আচ্ছা, তোমার যেলা ইচ্ছা। জি আচ্ছা, চাচি, দিলাইন 1000 টেকা। ও মাই, খুশি অইয়া দিরায় তো? হ্যাঁ, জি অয়, জি অয়। নেইন গিয়া আপনে। আচ্ছা, ঠিক আছে। চিন্তা করিস না, ফটাফট আম্মার চিকিৎসা অই যিবো। জানোইন নি চাচাজি, আমার বইনে সারাটা পথ খালি কান্দে, খালি আম্মার কথা চিন্তা করে। আমার আম্মার কিতা অইবো না অইবো। ও তো, এখন আর কান্দিস না। এখন আমরা গিয়াও চিকিৎসা করি, হ্যাঁ? ঠিক আছে। চাচাজি, তে আমরা যাই। আচ্ছা, যাও, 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 যাও। আসসালামু আলাইকুম। ওয়ালাইকুম। আমরা আম্মার লাগি দোয়া করবো। দোয়া করবো, যাও, আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। বাতেশা বানু, বউত দিনে তুমি একটা বালা কাম করছো, হি? আমি তো কই আমার বউ সিধা। কাম লইলিছে, কিলা যে কামটা করলো। 2000-এ 50,000। দেখছো নি? তুমি খালি কও আমার বুদ্ধি নাই। অইছে তে। একবারে তুমি অখন চাঙ্গো উঠি গেছো। তুমি আমার মাথাত উঠি গেছো না। একদিন প্রশংসা করছি করি 12 বছরে। আচ্ছা, আচ্ছা, ইতা বেটিন্তর লগে খালি অকটাই নাচতো না, আর কুনতা নাই নি, আর শোনাও না, আর শোনাও। ইয়া আল্লাহ মাবুদ, বিপদো পড়িয়া আইছে, জামাইর কিডনি নষ্ট অই গেছে গিয়া, আরো কততা লইয়া আইবো কিবার। আমি দেখছি কানর এক জুড়াও আছে, ইখান কইছি অইছে না যে বেচবো নি না, আমার তো টেকা আছিল না, আমি ই ভরসা করতাম পারছি না, এর লাগি খালি চুরি দেখছি রাখছি। জামাইর কিডনি নষ্ট অই গেছে, না? ওই, ওই, আমার কাছে আইতো অইবো আবার। মেডিকেল আইছে। ওই। তে ইটা রোগ অত সকাল সারতো না। সারতো না। আর শৈল আর দেখলায় নি সোনা দানা? বুরকা ফিন্দা আছিল না নি? ওই। অতখান বান্দা আছে। ওই, ওই, ওই। বুঝছো নি? ভিতরে থাকলে থাকতে পারে, বুঝা গেছে ভদ্রলোকর ফুড়ি, বুঝছো নি? আচ্ছা, বুঝছি। বুরকা উরকা, বেগ উগে, দামি বেগ বুরকা। আচ্ছা, তো অখন তুমি যেন এই 2000 টেকা দিয়া কিনিলে, না নি? কিস্তির অফিসার আওয়া বাদে কিতা জবাব দিলায়? এরে হুনো, আমি তারে কিতা কইছি জানো নি? রাত্রে থাকি তুমার বেদনায় ধরছে, সকাল অইতে না অইতে তুমারে আমি মেডিকেল পাঠাইছি। অখন মেডিকেলর কথাও নিয়া আর কুনতা মাতছে না, কইছে ঘরো আইলে তুমি রেস্ট নিতায়। ও বেইমানির বেইমানি গো, ও বেইমানি, তুই আমার নাম কইলে কেনে বে? আমার নাম, আমি মেডিকেল গিয়া কওয়ার দরকার থাকে না। কইলায় না কেনে যে তুমার মারে বা ভাইরে বা বইনরে এগুরে লইয়া মেডিকেল আমি গেছি? আচ্ছা, যাই হোক, কইলি তো, তো আর কইলি তো, কিতা করবা? তবে তো একটা বালা কাম তো করছো। কামর মতো কাম। নিচেদি এক ভরি অইবো। এক ভরি ওজন বুঝরায় নি, 60-70 হাজার টেকা না কত অখন ভরি। বেশি দিতাম যদি পারি। তে এক টানে ঘরর কামটা করি দিবো। এরে হুনো, ইখান তারাও কইছে, বড় ফুড়ি যেগু আছিল, মনে হয় বড় বইন নানি তাই। আয়, আয়। বইনে কইছে, চাচির ঘর নানি ওলা দেখছে। দেখিয়া কইছে, চাচির ঘর ভাঙ্গা। তে চাচিয়ে ঘর কাম ধরাইলিবা নে, অউ টেকা পাইলে আর কি। আচ্ছা। মানে, ওগু যদি বেচি উচি আর কি। ওই। অউ উপকার করে চাচিরে দিয়া যায় গিয়া। অউ আমারে দিয়া গেছে কি। এরে হুনো। অখন বেশ্যা নানি? ইয়া, তুমার এখন অখন বেশ্যা নানি? কইলাও তো 10-12 হাজার টেকা রইছে নানি কিস্তিওয়ালা। ওই, ওই। তারারও টেকাগুন দিয়াও নানি। আমরা ঘরর কাম ধরাইমু। ঘরর কাম ধরিয়াও নানি। দিয়েছ না গান গাইমু। স্বাধীন। আইজ বাসা খেলবো রে, সামনে তুমার সনে, সামনে তুমার সনে। একলা পাইয়া দিতাম। কিতা বে, রেডি না নি বে? রেডি অইতে তো সময় লাগে নি। জি ভাই, আমরা রেডি। রেডি? আমরা এখন কই যাইমু? অখন অইন্য এলাকাত যাইতে অইবো। ই এলাকাত বহুত দিন ধরি খাইতাম। ধরা পড়ার সম্ভাবনা বেশি। কিতা? কিতা অইলো রে? সমস্যা কিতা? আমার চিন্তা করাম। কেমন চলে? কাম কাজ কিলা, মানে, হিকছো নি? একলা চালাইতে পারবায় নি? হ্যাঁ, জি না। একলা চালাইলে এখন পারতো না। এখনো মাইনষর সামনে গিয়া মাততে পারে না। মাতলে কাঁপা কাঁপা গলায় মাতে। তুই খাইরে বালা, ফিনরে বালা, বালা চলরে। এখনো তুই কাজ হিকছত না, কারণটা কিতা? একলা চালাইতে পারতে না, কিতা লাগি? কোন কারণে? ইয়াল্লা, গাইল্লাইবা না। নয়া মানুষ। আর 2-3 দিন যদি আমার লগে যায়, তে এমনেউ হিকিলাইবো। গাইল্লাইবা না। বড় আফা, তানরে একটু বুঝাইয়া কও না, আমি একটু বাড়িত যাইতাম। কিওর বাড়িত যাইতায়, হ্যাঁ? কত মায়া করলাম তুমারে আমি, কিওর বাড়িত যাইতায়? আমি তো আছি, মনে করো আমি এখন তুমার সবতা। নানি গো। বড় বউ। জি। তাইরে জিকাও, বাড়িত যাওয়ার কথা কইলো কেনে? বস। ইয়াল্লা। বস না। বস না। ইয়াল্লা। বাড়িত যাওয়ার কথা কইলে কেনে? দেখো, ভুল অই গেছে, আর কইতাম না। ওই যে কাজ কইছত না? 20 টেকার জিনিস, 2000, 4000, 5000 টেকা বেচরে, এগুলা লাভর না? হ্যাঁ? জি। বুঝছে না, বুঝরা তো বয়স কম। বুঝছে না, আস্তে আস্তে বুঝি। যে কোনো জিনিস শিখতায়, শিখিয়া দক্ষ অইতায়, দক্ষতা বাড়াইতায়, বুঝছো? বিপদে আপদে কাজো লাগবো, ঠিক আছে নি? কিছু কিনতে অইতায় নি। অখন আমরা যেখানো যাইমু, কারণ চৌমুহনী বাজার কয়, এলা গ্রাম এলাকা, ইখানো আর আগে গেছি না, বুঝছো নি? ইখানো কোনো মানষে খাইতো, অখন তো খালি জানাজানি যাইবো, মানষে সোনারি ঘরো নিবো, নিয়া দেখবো এগু সোনার জিনিস নায়, তখন আমরারে তুকাইবো, বুঝছো? যেন যা ধরা খাইবায়, এর লাগি ও রাইতে রাইতেই যাইতাম, ঠিক আছে? জি। আটো, লো, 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 লো। ডাকাতি অই গেছে রে, ডাকাতি অই গেছে। কই গেলে? বাতের সাব আনু কই? বাতের সাব আনু। ও বাতের সাব আনু, ও ভাই। তুমি আমার মারো কেনে কই গুদি? কিন্তু আমার খোয়া বুঝে এখন কি হইছে? ইয়াল্লা, ওয়াল্লা আমার কি হইছে বুঝে এখন, বুঝে এখন কি হইছে? কি হইছে? কি হইছে? আমার মারো কেনে? আমার ডাকাতি। আমার ডাকাতি করিলিছত। কিতা ডাকাতি করছি? আমার জীবনে আমি কুনানো 2000 টেকা লস করছিলাম। বড় জোর 200 টেকা। বড় জোর 200 টেকা আমি আমি তো তোমারে বাঁচাইয়া দিলাম, কত টেকা চুরি লইলাম, 2000 টেকা দিয়া। চুরি লইছো। ও, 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 চুরি মারিও না, মারিও না গো। চুরি লইছো। কি হইছে? 20 টেকার মালও নাই। 20 টেকার মালও নাই। 20 টেকার মালও নাই, তোরে যেমন টেকা দিছে। আমার 2000। 20 টেকার মালও নাই। হে? আমারে কইলো কত টেকার চুরি, আর অখন তুমি কইরায় 20 টেকার চুরি নাই। আমারে মারিও না, অখন তুমি আর মারিও না, আমি বুঝছি না। তুই করছত কিতা? তোরে যে মারতাম না। তুই করছত কিতা? তোরে তো আইজকু আমি নাই। তোরে তো আমি এক বাড়ি মারবো না। তাই ও বরাবর তোর মাথার, ও বরাবর। এক বাড়িয়ে তোমারে উইকেট ফালাই দিব, উইকেট, উইকেট। এরে গো, তুমি আমারে মারিও না। তুমি নু পয়লা একদিন আতো লইলা, ওজন দেখলা, দেখে কইলা বার আছে, সোনার দাম বেশি। কইলা এটা এখন লইয়া আমি বালা করছি, খুশি করছি, কততা কইলা ঘর বানাইলিমু, আমারে কত আশা দিলা। অখন তুমি এরপরেও কইলা আট পাশা খেলবো রে, সব অখন দেখি তুমি আমারে মারো। আইজ পাশা খেলবো রে সাব কইছিলাম নি? ওই। কত আইজ পাশা খেলাইবি? ওয়াল্লা। আইজ পাশা খেলবো রে সাব। বাতের সাব আনু। বাতের সাব আনুর লগে আইজ পাশা খেলাইবি। না। তোমার লগে আইজ এমন এক পাশা খেলাইমু না। তুমি ডাইরেক্ট কবরস্থান, গুরুস্থান, উসমানীত যাওয়া লাগতো নায়, ঢাকা মেডিকেলও যাওয়া লাগতো নায়, মাদ্রাসাও যাওয়া লাগতো না, ডাইরেক্ট, ডাইরেক্ট গুরুস্থান। তুমিও 2000 টেকার লাগি আমারে গুরুস্থানে পাঠাইতায় নি? তোমারে গুরুস্থানে পাঠাইতাম না, কিতা? তোমার অত লোভ কেনে? অত লোভ কেনে তোমার? 70,000 টেকার জিনিস তুমি 2000 টেকায় লই যাও। মাই, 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 মাই। এরে হুনো, লোভ কিতা আমার একলা আছলো নি? তোমার লোভ আছলো না নি? তুমি তো লইছো আর দুই আর দিন নাচিছো আর আট পাশা খেলবো রে সাব অতা কইছো। এই সময় তুমি লোভ করছিলা, আরে ঘরর বিল্ডিং বানাইলিরায় কইছো। অখন আমার দোষ অই গেছে গিয়া। যদি এখন সোনার আচার অইতো তো আমারে চাঙ্গো রাখলায় নে, আর অখন আমারে তুমি মাররায়। কিতা কইলে? আমিও লোভ করছি। মাইরে রে, লোভ তো তুই আমারে দিস। কিলা ডাকাতি করলো রে আমার? ও ডাকাতি করলো, কিলা করলো রে আমার? ও ভাই, ভাই। ও দেখো রে ভাই, আমার ডাকাতি, আমার ডাকাতি ভাই। ও ভাই। ইখান তো টিস্যুর টুকরা পেটাই আমরা। ও ভাই। না, না, জ্বালার মাঝে জ্বালা দিস না রে বাবা, পর। ইখান ডাকাতি অইবো কিতা? ও ভাই, টিস্যুর টুকরা না রে বাবা, আমি কিতা অইলো, ও ভাই, খেয়াল করো। আমার 1000 টেকা, বুঝছো? 1000 টেকা দিও তো সোনা, সোনা দেখো ভাই। সোনা কিতা? ওই, ও দেখো, আমার ডাকাতি রে ভাই রে, আমি গরিব মানুষ। কিতা? ইগুন কিতা অইছে? ইগুন ডাকাতি অই গেছে, তে তো পাইলিছো। ডাকাতি অইছে, পাইলিছো জিনিস। ও ভাই, তুমি কইরা সোনা, আরি গেছে তো পাইলাইছি। না রে ও ভাই, সোনা কই আমার গেছে 1000 টেকায় বেচিছে, বুঝছো নি? আমি তো লইলাম ভাই, লইয়া যে সময় সোনার দোকানো গেলাম, অখন হিগে কয় ফেভিকল, আমার ডাকাতি রে ভাই রে। দেখো চাই, জ্বালার মাঝে জ্বালা, আরো আইছে আইয়া রাগ তুলের তিন তালার মাঝে আমার। ইগা ইয়া করি গু বলে ফেভিকল। ফেভিকল নায় বেটা, এমরা। Chemical, chemical. ই কেমিকল ইগুন তোরে কুন কে বেচছে? বেচছে কে তোর গেছে? ও ভাই, দুই ফুড়ি কালা বুরকা লাগাইয়া রে ভাই। আমারে কইলো, "ও চাচা, আমি বিপদো পড়ি গেছি। আচ্ছা, আচ্ছা। আমারে বিপদ থাকি উদ্ধার করো।" কইলাম, "ভাই, আমি তো গরিব মানুষ, আমি তুমারে কিলা উদ্ধার করমু, কও চাই?" ও কইলা, "রে বাবা, ওই দেখো আমার একটা সোনার দোকান ইয়ারিং আছে, ওগুনতা তুমি নেওগি। আর নিয়া আমারে থুড়া টেকা দিলাও।" আচ্ছা। আমার পকেটো রে ভাই তো টেকা নাই, আমি তো বুঝছো নি, বারো যে ফুক্কা 14। তুমি রাখবা, তুমি টেকা পাইতে। ওই, 1000টা টেকা বুঝছো নি? ও আর একবার চিনি পানো গেছিলাম, হগে দিছিল আমারে। ওগুন দিলাইছি, খুশি অইয়া লইয়া গেছে কি রে ভাই? সোনার দোকানো গিয়া তো মুই বিপদে। আমি বুঝছি, ও দুই ফুড়ি, আমার কাছে যেগুন তো ঠগাইছে, ওগুন। তুমার গেছে যে দুই ফুড়ি আছে, ও কি বুরকালা, কালা বুরকালা, কালা বুরকালা। ওই, ওই। Same case. অতি লোভ, অতি লোভ করিয়া তো সকলও নষ্ট অইলা। ও ভাই, ভাই। তুমার ভাবিরও সেম সমস্যা রে ভাই। হ্যাঁ? সেম সমস্যা, তান গেছে ও দুইও ফুড়ি আইছে। আচ্ছা। আইয়া তানরে আতর বালা যে চুড়ি যে, চুড়ি রূপসা তানরে দেখাইছে 70,000 টেকার মাল বে। আচ্ছা, আচ্ছা। 70,000 টেকার মাল তান গেছে 2000 টেকায় বেচিয়া গেছে। ইয়া আল্লাহ। তাইনও বল বল অইয়া খুশি অইয়া, লোভও করিয়া তাই রাখি দিছে। বুঝছি। আমি ওরে ভাই বাড়িত আইছি। আইয়া দেখিয়া না, আমিও যে খুশি। আমি তো কইরাম 70 হাজার, 60 হাজার টেকার মাল। মাল। 1 ভরির মতন। ঠিক আছে। দিলাইলো 2000 টেকা। আমিও যে খুশি অইছি, খুশি অইয়া রে ভাই গেছি হুনারর দোকানো বেচতাম। ইতায় অউ যে তোর লাখান উঠিয়া কয়, কেমিক্যাল। বুঝছেন? কেমিক্যাল। অখন আমরা তো অইলাম গেছি। দোষ তো তারার না। যেতায় বেচে, যেতায় ধান্দা বান্দা করে, তারা তো ডাইরেক্ট বাদ। বাদ, ওই। তারা তো বাদ মানুষ। তারার দোষ না, দোষ অইলাম গেছি আমরা। হ্যাঁ। আমরা লুভো করি। ওই। আমরা লুভো করিয়া তারারে দেখছো, 50 টেকার মাল 2 টেকায় পাইছি, লুভো করিয়া লই যাই। ই মাল হাছা না মিছা, বালা না বাদ যাচাই করি না, জিনিস কিনার যাই। আমরা জাগা লই, লাখ লাখ কোটি কোটি টেকা দি জাগা লই, জাগার কাগজ দেখি। বাদে দেখা যায় ই জাগা খাস সরকারি। ওই। তে এর লাগি অইছে গিয়া, অতি লুভে গলার দোষ, বুঝছো? বেশি লুভ করতায় না, করতায় না। আইজকু লুভর কারণে আমরা খুয়াই, আমরা হস্তাই।